بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. وبعد، އެންމެހާ ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، މިރޭގެ މައުޟޫޢަކީ އެންމެ ބޮޑު ފާފަ. އާދެ، އެންމެ ބޮޑު ފާފަޔަކީ ކޮބައިކަން ދެނެގަތުމަށްޓަކާ، އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނާ މީހަކު ސުވާލެއް ކޮށްފި ކަމުގަ ވާނަމަ، ކޮބައިތޯ ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވި އެންމެ ބޮޑު ނިޢުމަތަކީ؟ އެއީ ކޮބައިތޯ އަޅުގަނޑުމެންނަށް އެނގިއްޖެ ކަމުގަ ވާނަމަ، އެ ނިޢުމަތަށް ކުފުރުވެރިވުމަކީ އެއީ އެންމެ ބޮޑު ފާފަޔަކީ. އާދެ، ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ އެންމެ ބޮޑު ނިޢުމަތަކީ އިސްލާމް ދީނުގެ ނިޢުމަތް. އިސްލާމް ދީނުގެ ނިޢުމަތަކީ ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ އެންމެ ބޮޑު ނިޢުމަތަކީ. އެހެންވެ ކީރިތި ޤުރުއާނުގައި އެކަލާނގެ ވަޙީ ކުރައްވަނީ، "واذكروا نعمة الله عليكم." ތިޔަބައިމީހުން ހަނދުމަކުރާށޭ، ﷲ ތަޢާލާ ތިޔަބައިމީހުންނަށް ދެއްވާފައިވާ ނިޢުމަތް. "إذ كنتم أعداء فألف بين قلوبكم." ތިޔަބައިމީހުން ޢަދާވަތްތެރިން ކަމުގަ ވީ ހިނދު، ﷲ ތަޢާލާ ތިޔަބައިމީހުންގެ ހިތްތައް އެކުވެރި ކުރެއްވިއޭ. "فألف بين قلوبكم فأصبحتم بنعمته إخوانا." އަދި އެކަލާނގެ އެ ދެއްވި ނިޢުމަތުގެ ސަބަބުން، އިސްލާމްކަމުގެ ނިޢުމަތުގެ ސަބަބުން ތިޔަބައިމީހުން އަޚުންތަކެއް ކަމުގަ ވެގެން ދިޔައޭ. އަދި ތިޔަބައިމީހުން ނަރަކައިގެ ތުންފަތްމަތީގަ ތިއްބާ ﷲ ތަޢާލާ އެތަނުން ސަލާމަތް ކުރެއްވި، މިންޖުކޮށްދެއްވި. އާދެ، މީ ﷲ ތަޢާލާ އިސްލާމްކަމަކީ ﷲ ތަޢާލާ ދެއްވި އެންމެ ބޮޑު ނިޢުމަތް. އަދި އެންމެ ބޮޑު ފާފަޔަކީ އިސްލާމްކަމަށް ކުފުރުވުން، ﷲ އަށް ޝަރީކު ކުރުން، އިސްލާމްކަމުގެ މި ނިޢުމަތަށް ކުފުރުވުން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިބައިން ސުވާލު ކުރެވޭނެ. ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ސުވާލު ކުރައްވަނީ، قال: سألت النبي صلى الله عليه وسلم. ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ތިމަންނަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ސުވާލު ކުރެއްވީމޭ، "أي الذنب أعظم عند الله؟" ﷲ ގެ ޙަޟްރަތުގަ އެންމެ ބޮޑު ފާފަޔަކީ ކޮބައިތޯއޭ؟ އެންމެ ބޮޑު ފާފަޔަކީ ކޮބައިތޯއޭ؟ އެހިނދު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، "أن تجعل لله ندا وهو خلقك." ތިބާ ﷲ އަށް ޝަރީކު ކުރުމޭ، އެކަލާނގެ ތިބާ ހައްދަވާފައިވާ ހިނދުގައިވެސް. ނެތުމުގެ ތެރެއިން ވުޖޫދަށް ގެންނެވީ ﷲ، ރިޒުޤު ދެއްވަނީ ﷲ، އެންމެހާ ނިޢުމަތްތަކެއް ދެއްވީ ﷲ. އެއާ އެކީގައިވެސް ﷲ އާ އެކީ އެހެން ފަރާތެއް އަޅުކަން ކުރުމުގައި ބައިވެރި ކުރުމޭ. އެއީ އެންމެ ބޮޑު ފާފަޔަކީ. އާދެ، ޢަބްދުއްރަޙްމާން ބިން އަބީ ބަކްރަ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ތިމަންނަގެ ބައްޕަ ވިދާޅުވިއޭ، އެބޭކަލުން އެއްފަހަރަކު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ތިއްބަވަނިކޮށް، އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، "ألا أنبئكم بأكبر الكبائر؟" ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންނަށް ދަންނަވަންތޯ އެންމެ ބޮޑު ފާފަޔަކީ ކޮބައިތޯ؟ ދަންނަވަންތޯއޭ؟ އެހިނދު ޞަޙާބީން ދެންނެވި، އާދޭހޭ. އެއަށްފަހު އެކަލޭގެފާނު އެގޮތަށް ތިން ފަހަރު ޙަދީޘް ކުރުމަށްފަހު ޙަދީޘް ކުރައްވަނީ، "الإشراك بالله، ﷲ އަށް ޝިރުކު ކުރުމޭ، ﷲ އަށް ޝިރުކު ކުރުމޭ އެންމެ ބޮޑު ފާފަޔަކީ." ލޮބުވެތި އަޚުން، މި ފާފަޔަކީ މީ އާދައިގެ ފާފައެއް ނޫން. އެހެންވެ، ނަބީ ބޭކަލުން އެބޭކަލުންގެ އަމިއްލަ ނަފްސުގެ މައްޗަށް ބިރުވެތިވަޑައިގެންނެވި ފާފައެއް މީ. ބައްލަވާ، މިސާލަކަށް އިބްރާހީމް ޢަލައިހިއްސަލާމް. އިބްރާހީމްގެފާނަކީ ނަބީ ބޭކަލުންގެ ތެރެއިން ވެސް މާތް ނަބީ ބޭކަލެއް. އުލުލް ޢަޒްމޭ މި ކިޔޭ ބޭކަލުންގެ ތެރެއިން ބޭކަލެއް. ނަބީ ބޭކަލުންގެ ތެރެއިން ފަސް ބޭކަލެއްވޭ، މާތް ފަސް ބޭކަލެއް. އޭގެ ތެރެއިން ހިމެނިވަޑައިގަންނަވާ ބޭކަލެއް އިބްރާހީމް ޢަލައިހިއްސަލާމަކީ. އެކަލޭގެފާނު ހުދު އެކަލޭގެފާނުގެ އަމިއްލަ ނަފްސުގެ މައްޗަށް ބިރުވެތިވަޑައިގެންނެވި ކަމެއް ޝިރުކަކީ. އަދި ﷲ ތަޢާލާ އެކަލޭގެފާނަށް އަމުރު ކުރައްވަނީ އެކަލޭގެފާނުގެ ދަރިކަލުންނާ އަނބިކަނބަލުން ހަނަފަސް ވާދީއެއްގަ، މައްކާގެ ހަނަފަސް ވާދީގަ ވަޒަންވެރިކުރުމަށް. އެހިނދު އެކަލޭގެފާނު އެކަމަށް އިޖާބަ ދެއްވާ، އެކަލޭގެފާނުގެ ދަރިކަލުންނާ އަނބިކަނބަލުން އެ ވާދީގަ ވަޒަންވެރި ކުރުމަށްފަހު އެކަލޭގެފާނު ދުޢާ ކުރައްވަނީ. وإذ قال إبراهيم، އިބްރާހީމްގެފާނު ދެންނެވި ހިނދޭ، رب اجعل هذا البلد آمنا، އޭ ރައްބުވަންތަ އިލާހޭ، މި ރަށަކީ، އެކަލޭގެފާނުގެ ދަރިކަލުންނާ އަނބިކަނބަލުން ވަޒަން ކުރެއްވި ރަށަކީ، އެއީ އޭރު ހަނަފަސް ވާދީއެއް. މި ރަށަކީ އަމާން ތަނެއްކަމުގަ ލައްވާނދޭ. އެއަށްފަހު ވިދާޅުވަނީ، واجنبني وبني أن نعبد الأصنام. ތިމަންކަލޭގެފާނާ ތިމަންކަލޭގެފާނުގެ ދަރިކަލުން، ދަރިން، ބުދަށް އަޅުކަން ނުކުރާ ބައެއްކަމުގަ ލައްވާނދޭ. ބުދުތަކާ ދުރުކުރައްވާނދޭ. ލޮބުވެތި އަޚުން ބައްލަވާ، އެ ޒަމާނުގަ ﷲ އަށް ޝިރުކު ކުރެވޭ އެންމެ ބޮޑު ވަސީލަތަކީ، ނުވަތަ ޝިރުކު ކުރާ މީހުން ޝިރުކު ކުރާ ގޮތަކީ، އެއީ ބުދަށް އަޅުކަން ކުރުން. އެހެންވެ އެކަލޭގެފާނު އެގޮތަށް ދުޢާ ކުރައްވަނީ. ބައްލަވާ، މި އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު ނޫންތޯ ޚުދު ބުދުތައް ތަޅާލެއްވީ؟ އޭގެ ސަބަބުން ނޫންތޯ އެކަލޭގެފާނު އަލިފާނަށް އެއްލާލެވުނީ؟ އެކަލޭގެފާނު މި ﷲ ގެ ޙަޟްރަތުން ރައްކާތެރިކަމަށް އެދިވަޑައިގަންނަވަނީ. އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ ދަރިކަލުން ބުދަށް އަޅުކަން ނުކުރާ ބައެއްކަމުގަ ލެއްވުމަށް، އެ ބުދުތަކުން ދުރުކޮށްދިނުމަށް އެދި ދުޢާ ކުރަނީ. އެކަލޭގެފާނުގެ ދަރިކަލުންނަކީ އެއީ ނަބީ ބޭކަލެއް. އެހެންނަމަވެސް، އެކަންތައްތަކަށް ބިރުވެތިވަޑައިގެންނެވި. ކޮބައިތޯ އަޅުގަނޑުމެންނަށް ލިބެންޖެހޭ ފިލާވަޅަކީ؟ އަޅުގަނޑުމެންނަށް ލިބެންޖެހޭ ފިލާވަޅަކީ، އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުތަކުގެ މައްޗަށް މިކަމަށް ބިރުވެތިވާން ޖެހޭ. ﷲ ގެ ރަޙްމަތުން މެނުވީ އަޅުގަނޑުމެންނަށް މިފަދަ ކަންތައްތަކުން ދުރެއް ނުވެވޭނެ. ﷲ އަށް ގިނަގިނައިން ދުޢާ ކުރަންވީ، ޝިރުކާ އޭގެ ވަސީލަތްތަކުން ދުރުކޮށްދިނުމަށް. އާދެ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުޚާޠަބުކޮށް، ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، ولقد أوحي إليك وإلى الذين من قبلك. ކަލޭގެފާނަށްވެސް މި އިއްވެވޭ ޚިޠާބު، ކަލޭގެފާނުގެ ކުރީގެ ރަސޫލުންނަށްވެސް އިއްވެވުނު ފަދައިން އިއްވެވުނޭ. އެކަލޭގެފާނަށްވެސް ބާވާލެއްވޭ، އަދި އޭގެ ކުރީގެ ރަސޫލުންނަށްވެސް މިކަންތައްތަކަށް އަމުރު ކުރެވުނޭ. އެއަށްފަހު ވަޙީ ކުރައްވަނީ، لئن أشركت ليحبطن عملك. ކަލޭގެފާނުން ވެސް ޝިރުކު ކޮށްފިކަމުގަ ވާނަމަ، ކަލޭގެފާނުގެ ޢަމަލުތައް ބާޠިލު ކުރައްވާ ހުށީމޭ. ولتكونن من الخاسرين. އަދި ކަލޭގެފާނު އޭރު ވެގެން ދާނީ ގެއްލެނިވިގެންވާ މީހުންގެ ތެރެއިންނޭ. އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިފަދަ ޢަމަލުތަކުން ބަރީއަވެގެންވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިކަމުގެ ނުރައްކާތެރިކަން ބަޔާންކޮށްދިނުމަށްޓަކާ، މާނަޔަކީ މި އާޔަތުގަ ﷲ މި އަންގަވަނީ، ކުރީގެ އެންމެހާ ރަސޫލު ބޭކަލުންނަށްވެސް އެންގެވުނޭ، އެބޭކަލުންވެސް ޝިރުކު ކޮށްފިކަމުގަ ވާނަމަ، އެބައިމީހުންގެ ޢަމަލުތައް ބާޠިލު ކުރައްވާނެކަން. ހަމަ އެގޮތަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި އަމުރު ކުރެއްވެނީ އެކަމަށް. ޝިރުކުން އެއްކިބާވެ، ﷲ އަށް އަޅުކަން ކުރުމަށް. އެހެންވެ ވަޙީ ކުރައްވަނީ، بل الله فاعبد، އަދި ކިއެއްތަ ﷲ އަށް އަޅުކަން ކުރައްވާށޭ، وكن من الشاكرين، އަދި ކަލޭގެފާނު ވާށޭ ޝުކުރު ކުރާ މީހުންގެ ތެރެއިން. އަދި އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ ނަބީ ބޭކަލުންގެ ނަންތައް ޛިކުރު ކުރުމަށްފަހު، އިބްރާހީމްގެފާނު، އިސްޙާޤްގެފާނު، ޔަޢުޤޫބްގެފާނު، ނޫޙުގެފާނު، ދާވޫދުގެފާނު، ސުލައިމާންގެފާނު، އައްޔޫބްގެފާނު، ޔޫސުފްގެފާނު، މޫސާގެފާނު، ހާރޫންގެފާނު، ޒަކަރިއްޔާގެފާނު، ޔަޙްޔާގެފާނު، ޢީސާގެފާނު، އިލްޔާސްގެފާނު، އިސްމާޢީލް އަދި އަލްޔަސަޢް، ޔޫނުސް އަދި ލޫޠުގެފާނު. މި ބޭކަލުންގެ ނަމުން ވަޙީ ކުރުމަށްފަހު ވަޙީ ކުރައްވަނީ، ولو أشركوا، އެބޭކަލުން ޝިރުކު ކުރެއްވި ކަމުގަ ވާނަމަ، لحبط عنهم ما كانوا يعملون، އެބޭކަލުން ކުރެއްވި ޢަމަލުތައްވެސް ބާޠިލު ކުރައްވާ ހުށީމޭ. މީ ލޮބުވެތި އަޚުން އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ ކަމަކީ، އަޅުގަނޑުމެން ދުނިޔެމަތީގައި ކުރާ ކަންތައްތައް ކިތަންމެ ގިނަ ހެޔޮ ކަންތައްތަކެއް ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންނަށް އެ ޝިރުކުން އެއްކިބާ ނުވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބާޠިލުވެގެން ދާނެ. އެހެންވެ ނޫންތޯ ﷲ ވަޙީ ކުރައްވަނީ، وقدمنا إلى ما عملوا من عمل فجعلناه هباء منثورا. އެބައިމީހުން ކޮށްފައިވާ ޢަމަލުތައް ﷲ ބެއްލެވުމަށްފަހު، އެ ޢަމަލުތަކަކީ ވަޔާ ބުރައިގެންދާ ކުނޑިފުއްތަކެއް ފަދައިން ﷲ ލެއްވިއޭ. އެ ހެޔޮކަމުގެ މީޒާނުގަ އެއްވެސް އެއްޗެއް ގޮތުގަ ލެއްވި، ބޭކާރު އެއްޗެއް ކަމުގަ ލެއްވި. އެއީ އެބައިމީހުން ކުރީގަ ޝިރުކު ކޮށްފައިވާތީ، އެބައިމީހުންގެ ޢަމަލުތައް ބާޠިލުވެގެން ދިޔައީ. އާދެ، ޝިރުކުގެ ޢަމަލަކީ ނުފުއްސަވާނެ ފާފަ. ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، إن الله لا يغفر أن يشرك به. ހަމަކަށަވަރުން ﷲ ތަޢާލާ އެކަލާނގެ ޝިރުކު ކުރެވޭ ފާފަ ނުފުއްސެވޭ. ويغفر ما دون ذلك لمن يشاء. އެނޫން ފާފަތައް އެ އިލާހު އިރާދަކުރެއްވި މީހަކަށް ފުއްސެވޭ. ومن يشرك بالله فقد ضل ضلالا بعيدا. ﷲ އަށް ޝަރީކު ކުރާ މީހާ ދަންނައޭ، އޭނާ ބޮޑުވެގެންވާ މަގުފުރެދުމަކުން މަގުފުރެދިއްޖެކަން ކަށަވަރޭ. އަދި ކިއެއްތަ، އޭނަ އަބަދު އޮންނަން ޖެހޭނެ ތަނަކީ ނަރަކަ. ޝިރުކު ކުރާ ޙާލުގަ އޭނަ މަރުވެއްޖެ ކަމުގަ ވާނަމަ، އޭނަ އަބަދަށް ދާއިމަށް އޮންނަން ޖެހޭ ތަނަކީ ނަރަކަ. އެހެންވެ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، ﷲ ތަޢާލާ އެ ޝިރުކު ކުރާ މީހާގެ މައްޗަށް ސުވަރުގެ ޙަރާމް ކުރައްވާފިކަން. ވަޙީ ކުރައްވަނީ، إنه من يشرك بالله فقد حرم الله عليه الجنة. ހަމަކަށަވަރުން ﷲ އަށް ޝިރުކު ކުރާ މީހާ ދަންނައޭ، އޭނަގެ މައްޗަށް އެކަލާނގެ ސުވަރުގެ ޙަރާމް ކުރައްވާފިއޭ. ومأواه النار، އަދި އޭނަ އޮންނަން ޖެހޭ ތަނަކީ ނަރަކައޭ. އޭނަ އަބަދަށް ދާއިމަށް އޮންނަން ޖެހޭނީ ނަރަކަ. އަދި ޢިލްމުވެރިން ޝިރުކު ބައްސަވާލައްވަނީ ދެބަޔަކަށް. އެއީ ބޮޑު ޝިރުކާ ކުޑަ ޝިރުކު. އަދި ބޮޑު ޝިރުކަކީ އޭގެ ސަބަބުން އޭނަޔަށް ފާފަ ނުފުއްސެވޭ ޝިރުކު. އަނެކީ އެ ތައުބާ ނުވާ ޙާލުގަ އޭނަ މަރުވެއްޖެ ކަމުގަ ވާނަމަ، އޭގެ ފާފައެއް ނުފުއްސަވާނެ. އޭގެ ސަބަބުން ނަރަކާގަ ދާއިމަށް އޭނަ އޮންނަން ޖެހޭނެ. އޭގެ ސަބަބުން އޭނަ ކޮށްފައިވާ އެންމެހާ ހެޔޮކަންތައްތައް ބާޠިލުވެގެން ދާނެ. އެހެން ބޮޑު ޝިރުކަކީ އޭގެ ސަބަބުން ﷲ އޭނަ އެކަމުގެ ފާފައެއް ނުފުއްސަވާނެ. އޭގެ ސަބަބުން ނަރަކާގަ ދާއިމަށް އޭނަ އޮންނަން ޖެހޭނެ. އަދި އޭނަ ކޮށްފައިވާ އެންމެހާ ހެޔޮކަންތައްތައް ބާޠިލުވެގެންދާ ފަދަ ކަމެއް. އަދި ކުޑަ ޝިރުކަކީ އޭގެ ސަބަބުން އެއީ ﷲ ތަޢާލާ އިރާދަ ކުރައްވާ މީހަކަށް އިލާހު ފުއްސަވާ ޝިރުކެއް. އިލާހު އިރާދަ ކުރައްވާފި ކަމުގަ ވާނަމަ، އެފަދަ މީހެއްގެ ކިބައިން އެ ފާފަ ފުއްސަވާ، އޭނަ ސުވަރުގެ ވައްދަވާފާނެ. ﷲ ތަޢާލާގެ އިރާދަފުޅުގެ ދަށުގަ އޭނަ ވަނީ. ﷲ އިރާދަ ކުރައްވާ ކަމުގަ ވާނަމަ، ނަރަކައިން އޭނަ ވެއްދެވުމަށްފަހުގަ، އޭނައަށް ޙައްޤުވެގެންވާ ޢަޛާބު ދެއްވުމަށްފަހުގަ، އޭނަ ސުވަރުގެ ވައްދަވާފާނެ. އެހެންނަމަވެސް، އޭގެ ސަބަބުން ދާއިމަށް އަބަދަށް އޭނަ ނަރަކާގަ އޮންނަން ނުޖެހޭނެ. އަދި އޭގެ ސަބަބުން އޭނަގެ އެންމެހާ ހެޔޮ ޢަމަލެއް ބާޠިލުވެގެން ނުދާ ކަންތައްތައް އެއީ ކުޑަ ޝިރުކަކީ. އަދި ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވަނީ، الشرك نوعان، ޝިރުކު ބެހިގެންވަނީ ދެބަޔަކަށޭ، أكبر وأصغر، އެއީ ބޮޑު ޝިރުކާ ކުޑަ ޝިރުކޭ. فمن خلص منها وجبت له الجنة. އެ ދެ ކަންތައްތަކުން ސަލާމަތްވެގެންވި މީހާ އޭނާގެ މައްޗަށް ސުވަރުގެ ވާޖިބުވެއްޖެ. ومن مات على الأكبر وجبت له النار. ބޮޑު ޝިރުކުގެ މަތީގަ މަރުވެއްޖެ މީހާ އޭނާގެ މައްޗަށް ނަރަކަ ވާޖިބުވެއްޖެ. ومن خلص من الأكبر وحصل له بعض الأصغر مع حسنات راجحة على ذنوبه دخل الجنة. އޭނަ ބޮޑު ޝިރުކުން ސަލާމަތްވެގެން ހުރެ، އެހެންނަމަވެސް ކުޑަ ޝިރުކުގެ ބައެއް ކަންތައްތައް އޭނަޔަށް ކުރެވުނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އޭނަގެ ހެޔޮ ކަންތައްތައް ގިނަ ވެއްޖެ ކަމުގަ ވާނަމަ، ހެޔޮ ކަންތައްތަކުގެ ފަތް ބުރަވެ، އޭނަ ސުވަރުގެ ވަންނާނެ. ومن خلص من الأكبر ولكن كثر الأصغر حتى رجحت به سيئاته دخل النار. އޭނަ ބޮޑު ޝިރުކުން ސަލާމަތްވެ ހުރެ، އެހެންނަމަވެސް ކުޑަ ޝިރުކުގެ ބައިވަރު ކަންތައްތައް އޭނަ ކޮށްފި ކަމުގަ ވާނަމަ، އޭނަގެ ނުބައި ކަންތައްތަކުގެ ފަތް ބަރުވެ، އޭގެ ސަބަބުން އޭނަ ނަރަކައަށް ދާން ޖެހޭނެ ކަމަށް. ލޮބުވެތި އަޚުން، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުގައި އައިސްފައިވަނީ، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، إن أخوف ما أخاف عليكم، إن أخوف ما أخاف عليكم الشرك الأصغر. ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންގެ މައްޗަށް އެންމެ ބޮޑަށް ބިރުވެތިވެވަޑައިގަންނަވާ ކަމަކީ ކުޑަ ޝިރުކޭ. އެހެން ޞަޙާބީ ދަންނަވަނީ، އޭ ﷲގެ ރަސޫލާއޭ، ކޮބައިތޯ ކުޑަ ޝިރުކަކީ؟ އެހިނދު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، الرياء، އެއީ ދެއްކުންތެރިކަމޭ. އޭނަ ދެއްކުންތެރިކަމަށްޓަކާ އޭނަ ޢަމަލު ކުރަނީ. ނުވަތަ އޭނަ ޢަމަލު ކުރީ ﷲއަށްޓަކާ، އޭގެ ތެރެއިން ވަކި ހިސާބެއްގަ ދެއްކުންތެރިކަން އެ ވަދެގެން ދިޔައީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އެފަދަ ކަންތައްތަކަކީ އެއީ ކުޑަ ޝިރުކު ކަމަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ. އާދެ، އެހެންވީމަ އަޅުގަނޑުމެން ކުރާ ޢަމަލުތަކަކީ ހަމައެކަނި ﷲއަށް ޚާލިޞް ކަމާއެކީގަ ކުރާ އަޅުކަންތައްތަކެއް ކަމުގަ ނުވަތަ ޢަމަލުތަކެއް ކަމުގަ ވާން ޖެހޭނެ. އެނޫންނަމަ އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ ބައެއް ފަހަރަށް ކުރާ ހެޔޮކަންތައްތައް އެ ނިޔަތުގެ ސަބަބުން އޭނަގެ ނުބައިކަމުގެ ފަތުގަ ލިޔުއްވިގެން ގޮސްދާނެ. އަދި އައްސަޢުދީ ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވަނީ، فإذا كان الشرك ينافي التوحيد، ޝިރުކަކީ އޭގެ ސަބަބުން ތައުޙީދު ނަފީކުރާ ކަމަކަށް ވެފަ، ويوجب دخول النار والخلود فيها، އޭގެ ސަބަބުން ނަރަކަ އޭނަގެ މައްޗަށް ވާޖިބުވެ، އެތަނުގަ ދާއިމަށް ދެމިއޮންނަން ޖެހޭ ކަމަކަށް ވާ ހިނދުގަ، وحرمان الجنة إن كان أكبر، އަދި އެއީ ބޮޑު ޝިރުކެއް ކަމުގަ ވާނަމަ، ސުވަރުގެ އޭނަގެ މައްޗަށް ޙަރާމް ވެގެން ދާ ހިނދުގަ، ولا تتحقق السعادة إلا بالسلامة منه، އަދި އެއިން ސަލާމަތްވެގެން މެނުވީ ބާއްޖަވެރިކަމެއް ނުލިބޭ ހިނދުގަ، كان حقا على العبد أن يخاف منه أعظم خوف. މިހެން ވާއިރުގަ، މިކަންތައްތައް މިހެން ހުރިއިރުގަ، އަޅާގެ މައްޗަށް ވާޖިބުވެގެންވޭ އެޔަށް ބިރުވެތިވުން. އެންމެ ބޮޑު ބިރުވެތިކަމެއް އެޔަށް ވުން އަޅާގެ މައްޗަށް ވާޖިބުވެގެންވޭ. وأن يسعى في الفرار منه، އަދި އޭނަގެ މައްޗަށް ވަނީ އެއިން ފިލަން ދިޔުމޭ. ومن طرقه ووسائله وأسبابه، އޭގެ މަގުތަކާ، އޭގެ ވަސީލަތްތަކާ، އޭގެ ސަބަބުތަކުން ދުރުވުމޭ. ويسأل الله العافية منه، އަދި އެއިން ސަލާމަތްވުމަށް އެދި ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ދެންނެވުމޭ އަޅާގެ މައްޗަށް ވަނީ. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަށް ޝިރުކުގެ ވަސީލަތްތަކުން ނުވަތަ ޝިރުކަކީ ކޮބާކަން ނޭނގި، އެއިން އަޅުގަނޑުމެންނަށް ސަލާމަތް ނުވެ ވެވޭނެ. އެހެންވީމަ ނޫންތޯ ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުޚާޠަބުކޮށް ވަޙީ ކުރައްވަނީ، فاعلم أنه لا إله إلا الله. ކަލޭގެފާނު ދަންނާށޭ، އުނގެނޭށޭ، އެ އިލާހަކީ ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ އިލާހުކަން. އެއަށްފަހު ދެން މި އަންނަނީ ފާފަ ފުއްސެވުމަށް އަޅުކަންތައްތައް. އެންމެ ފުރަތަމަ ﷲ އަކީ ކޮން ފަރާތެއްކަން ދަންނަންވީ، އުނގެނެންވީ. އެއަށްފަހު އަޅުކަންތައްތައް މި އަންނަނީ. ހަމަ އެއާއެކީގަ ޝިރުކަކީ ކޮބާކަން އަޅުގަނޑުމެންނަށް ނޭނގޭ ކަމުގަ ވާނަމަ، އެއިން ކިހިނެއްތޯ އަޅުގަނޑުމެން ދުރުވެގަންނާނީ؟ އެހެންވެ ޝާޢިރަކު ވިދާޅުވެފަވޭ، عرفت الشر لا للشر ولكن لتوقيه. ނުބައިކަންތައްތައް ތިމަންނަ ދެނެގަތީ ކޮންމެހެން އެ ކަންތައްތައް ކުރާކަށެއް ނޫނޭ. އެހެންނަމަވެސް އެއިން ސަލާމަތްވުމަށޭ. ومن لم يعرف الخير من الشر يقع فيه. ހެޔޮކަންތައްތަކީ ކޮބާކަން، ނުބައިކަންތައްތަކީ ކޮބާކަން ނޭނގޭ މީހާ، އޭނަ ނޭނގި ހުއްޓާވެސް ނުބައިކަންތައްތަކުގެ ތެރެއަށް އޭނަ ވަދެގެން ހިނގައިދާނެ. އެހެންވީމަ ހެޔޮކަންތައްތަކީ ކޮބާކަން، ނުބައިކަންތައްތަކީ ކޮބާކަން އަޅުގަނޑުމެން ދަންނަންޖެހޭ. ޙުޛައިފާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، كان الناس يسألون رسول الله صلى الله عليه وسلم عن الخير. މީސްތަކުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ސުވާލުކޮށް އުޅުނީ ހެޔޮކަންތައްތަކާ ބެހޭގޮތުން. ހެޔޮކަންތައްތަކުގަ ވާދަކޮށް، ހެޔޮކަންތައްތަކުގަ ކުރިއަރާ ދިއުމަށްޓަކާ ހެޔޮކަންތައްތަކާ ބެހޭގޮތުންނޭ. وكنت أسأله عن الخير. ތިމަންކަލޭގެފާނު އެކަލޭގެފާނާ ސުވާލުކޮށް އުޅުނީ ނުބައިކަންތައްތަކާ ބެހޭގޮތުންނޭ. مخافة أن أقع فيه. އެއީ ނޭނގި ހުއްޓާވެސް އެކަމެއް ކުރެވިދާނެ ކަމަށްޓަކާ. އެހެންވީމަ ނުބައިކަންތައްތަކީ ކޮބާކަން އެނގިއްޖެޔާތާ އެއިން ދުރުވެވޭނީ. އެކަމަށްޓަކާ ޙުޛައިފާ ބުނު ޔަމާން ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ ތިމަންކަލޭގެފާނު ނުބައިކަންތައްތަކާ ބެހޭގޮތުންނޭ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ސުވާލުކޮށް އުޅުނީ. ލޮބުވެތި އަޚުން، މި މަޖިލިސްގަ އަޅުގަނޑު ދެތިން ނުވަތަ ހަތަރު ފަސް ކަމެއް ދަންނަވާލާނަން. ބޮޑު ޝިރުކުގެ ތެރޭގައި ހިމެނިގެންދާ ހަތަރު ފަސް ކަމެއް އަޅުގަނޑު ހަމަ މިސާލެއްގެ ގޮތުން ގެނެސްދޭން. އޭގެ ތެރެއިން އެއްކަމަކީ ސިޙުރު ހެދުން. ސިޙުރު ހެދުން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، اجتنبوا السبع الموبقات. ތިޔަބައިމީހުން އެ ފާފަތަކުގެ ސަބަބުން ނަރަކަޔަށް ދާންޖެހޭ، ގެއްލެނިވި ހަލާކުވެގެންދާ ފަދަ ބޮޑެތި ހަތް ފާފަޔާ ދުރުހެލިވާށޭ. އެހެން ޞަޙާބީން ދަންނަވަނީ، قالوا يا رسول الله وما هن؟ قالوا يا رسول الله وما هن؟ އޭ ﷲގެ ރަސޫލާ، އެއީ ކޮން ކަންތައްތަކެއްތޯއޭ؟ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، الشرك بالله، ﷲއަށް ޝިރުކު ކުރުމޭ، ދެން އެއަށްފަހު السحر، ސިޙުރު ހެދުމޭ. ސިޙުރު ހެދުމޭ. އަދި ކީރިތި ޤުރުއާނުގެ ނައްޞުން އެނގޭ ގޮތުގަ އެ ސިޙުރު ހަދާ މީހާ އެ ސިޙުރު އެ ހަދަނީ ﷲއަށް ކާފިރުވާ ހިނދުގަ. އެހެންވެ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ގެންނާފަވާނީ، وما يعلمان من أحد حتى يقولا إنما نحن فتنة فلا تكفر. އާދެ، އެއީ ހާރޫތާ މާރޫތް، އެއީ ބާބިލް، ޢިރާޤުގެ ބާބިލްއަށް ﷲ ތަޢާލާ ފޮނުއްވި ދެ މަލާއިކަތުން މީސްތަކުންގެ އިމްތިޙާނަކަށްޓަކާ. އެމީހުން އެ ދެބޭކަލުން ދެންނެވި، وما يعلمان من أحد، އެ ދެބޭކަލުން އެއްވެސް މީހަކަށް އެ ސިޙުރު އުނގަންނާ ނުދެއްވޭ، މިހެން ބުނުމަށްފަހުގަ މެނުވީ، حتى يقولا إنما نحن فتنة، ތިމަންމެންނަކީ މީ ﷲ ތަޢާލާ ފޮނުއްވި އިމްތިޙާނެކޭ، فلا تكفر، ކާފަރު ނުވާށޭ. މިހެން ވިދާޅުވުމަށްފަހުގަ މެނުވީ، އޭގެ ތެރެއިން އެއްވެސް މީހަކަށް އެ ސިޙުރު އުނގަންނަވާ ނުދެއްވޭ. ﷲ ތަޢާލާ އިމްތިޙާނެއްގެ ގޮތުން ޢިރާޤުގެ ބާބިލްއަށް މި ފޮނުއްވި ހާރޫތް އަދި މާރޫތް. އެހެންވެ، މި ނައްޞުން އެނގޭ ގޮތުގަ ސިޙުރަކީ އޭގެ ސަބަބުން ކާފިރުވާނެ ކަމެއް، މީހާ ދީނުން ބޭރުވެގެންދާނެ ކަމެއް. އަދި ހަމައެގޮތަށް ކީރިތި ޤުރުއާނުގައި އައިސްފަވަނީ، އެ ސިޙުރުވެރިޔާ އޭނަ ކޮންމެ ގޮތަކަށް މަސައްކަތް ކުރި ކަމުގައި ވީނަމަވެސް، އޭނާއަށް ކާމިޔާބެއް، ފަލާޙެއް ދުނިޔެ އާޚިރަތުގަ ލިބިގެން ނުވާނެކަން. އަދި އޭނައަށް އެ ސިޙުރު ހެދެނީ، އޭނަގެ ދީން ﷲއަށް ކާފަރުވެ، އެ ޖިންނިތައް ބުނާ ކަންތައްތަކަށް އޭނަ ތަބާވުމުން އެކަންތައްތައް އޭނަޔަށް އެ ކުރެވޭނީ. އެހެންވީމަ ސިޙުރަކީ ސީދާ ޝިރުކު، އެއީ އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭ ކަމެއް. އާދެ، އެހެން ޙަދީޘް ބަސްފުޅެއްގައި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، ފާލު ބަލާ މީހުންނާ ބެހޭ ގޮތުން، من أتى عرافا فسأله عن شيء لم تقبل له صلاة 40 ليلة. ފާލު ބަލާ މީހެއް ކައިރިއަށް ގޮސް، އޭނަ ދައްކާ ވާހަކަ، އޭނައާ ސުވާލު ކޮށްފި ކަމުގަ ވާނަމަ، އެ މީހެއްގެ 40 ދުވަހުގެ ނަމާދުގެ ސަވާބު އޭނައަށް ނުލިއްވޭ. 40 ދުވަހުގެ ސަވާބު އޭނައަށް ނުލިއްވާ. ނަމާދަކީ އޭނަގެ ސަވާބުތައް ގިނަވެގެންދާ ކަމެއް. އެހެންނަމަވެސް، އެންމެ ގިނައިން އޭނައަށް ސަވާބު ލިބޭ މި އަޅުކަންތަކުގެ ސަވާބު ނުލިއްވާ ހަމައެކަނި ސުވާލު ކޮށްލީ ކަމަށްޓަކާ. އޭނަ ހަމައެކަނި ސުވާލު ކޮށްލަނީ. ދެން އަނެއް ޙަދީޘްގަ މި އަންނަނީ، من أتى كاهنا فصدقه، ކާހިނެއް ކައިރިއަށް ގޮސް، فصدقه بما يقول، އޭނަ ބުނާ ބަސް ތެދުކޮށްފި ކަމުގަ ވާނަމަ، فقد كفر بما أنزل على محمد، މުޙައްމަދުގެފާނުގެ މައްޗަށް ބާވާލެއްވުނު އެއްޗަށް އޭނަ ކާފިރު ވެއްޖެ. އޭނަ ކާފިރު ވެއްޖެ. އޭނަ ގަބޫލުކޮށްފި ކަމުގަ ވާނަމަ. ކުރިން މީ ހަމައެކަނި އޭނަ ބަލާލީ، ގޮތް ބަލާލީ، އޭނަ ބުނަނީ ކީކޭތޯ ހަމައެކަނި ބަލާލީ. މިފަހަރު އޭނަ އެކަން ޤަބޫލު ކުރީ. އެހިނދު ޙަދީޘްގަ މި އަންނަނީ މުޙައްމަދުގެފާނުގެ މައްޗަށް ބާވާލެއްވުނު އެއްޗެއް އޭނަ ވަނީ ކާފަރު ކުރެވިގެންނޭ، ކާފަރުވެގެންނޭ. ދެވަނަ ކަމަކީ، ﷲ ޙަރާމް ކުރައްވާފައިވާ ކަމެއް ހުއްދަ ކުރުން، ނުވަތަ ﷲ ހުއްދަ ކުރައްވާފައިވާ ކަމެއް ޙަރާމް ކުރުން. މީވެސް އޭނަ ދީނުން ބޭރުވެގެންދާ ފަދަ ޢަމަލެއް. ޢަދިއްޔު ބުނު ޙާތިމް އެކަލޭގެފާނަކީ ނަޞާރާއިންގެ ތެރެއިން، ނަޞާރާ ދީންމަތީގައިވާ ވި ބޭފުޅެއް. އިސްލާމް ދީނަށް ވަނުމުގެ ކުރީގަ އެކަލޭގެފާނު ވީ ނަޞާރާ ދީންމަތީގަ. އެކަލޭގެފާނު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެންނެވި ހިނދުގަ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތިލާވަތު ކުރައްވަމުން ދިޔައީ، اتخذوا أحبارهم ورهبانهم أربابا من دون الله. އެބައިމީހުން، އެބައިމީހުންގެ ޢިލްމުވެރިންނާ އަޅުވެރިންނަކީ ﷲ ފިޔަވާ އަޅުކަން ކުރެވޭ ރައްބުތަކުން ކަމުގަ ބަލައިގެންފިޔޭ. އެހިނދު ޢަދިއްޔު ބިން ޙާތިމް ވިދާޅުވަނީ، إنهم لم يعبدوهم، އެބައިމީހުން އަޅުކަމެއް ނުކުރޭ. އެހިނދު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ނޫނެކޭ، إنهم حرموا عليهم الحلال، އެބައިމީހުން، އެބައިމީހުންގެ މައްޗަށް ޙަރާމް، إنهم حرموا عليهم الحلال، ﷲ ޙަލާލު ކުރެއްވި ކަންތައްތައް ޙަރާމް ކުރެއްވިއޭ، އަދި ﷲ ޙަރާމް ކުރެއްވި ކަންތައްތައް ހުއްދަ ކުރެއްވިއޭ، އަދި ﷲ ހުއްދަ ކުރައްވާފައިވާ ކަންތައްތައް ޙަރާމް ކުރެއްވިއޭ. އެއީއޭ وذلك عبادتهم، އެއީއޭ އެބައިމީހުން އެބައިމީހުންނަށް އަޅުކަން ކުރުމަކީ، އެބައިމީހުންނަށް އަޅުކަން ކުރެވޭ ބަހުގެ މުރާދަކީ އެއީއޭ. އެމަ ﷲ ތަޢާލާ ހުއްދަ ކުރައްވާފާ ކަމެއް ޙަރާމް ކުރުމަކީ އެއްވެސް މީހަކަށް ލިބިގެންވާ ޙައްޤެއް ނޫން. އަދި ޙަރާމް ކުރައްވާފާވާ ކަމެއް ހުއްދަ ކުރުމަކީ ވެސް އެއްވެސް މީހަކަށް ލިބިގެންވާ ޙައްޤެއް ނޫން. އާދެ، ތިންވަނަ ކަމަކީ، ދީނުގަ ބާވާލައްވާފާވާ ޙުކުމަކަށް ނުރުހުން. ﷲ ބާވާލައްވާފާވާ ޙުކުމަކަށް ނުރުހުމަކީ ވެސް އެއީ އޭނަ ދީނުން ބޭރުވެގެން ދާނެ ކަމެއް. ﷲ ވަޙީ ކުރައްވަނީ، ذلك بأنهم كرهوا ما أنزل الله فأحبط أعمالهم. އެއީ އެބައިމީހުން ﷲ ބާވާލެއްވި ފޮތަށް ނުރުހުމުގެ ސަބަބުންނޭ. ދެން ﷲ ތަޢާލާ އެބައިމީހުންގެ ޢަމަލުތައް ބާޠިލު ކުރެއްވިއޭ. އެބައިމީހުން ﷲ ބާވާލައްވާފައިވާ ޙުކުމަށް، ﷲގެ އާޔަތަށް ނުރުހުމުގެ ސަބަބުން ﷲ ތަޢާލާ އެބައިމީހުންގެ ޢަމަލުތައް ބާޠިލު ކުރެއްވި. އަދި ހަތަރުވަނަ ކަމަކީ، ﷲ ތަޢާލާގެ ޙުކުމްފުޅުތަކަކީ މި ޒަމާނަށް އެކަށީގެން ނުވާ އެއްޗެއް ކަމަށް ޤަބޫލު ކުރުން. އޭނަ ޤަބޫލު ކުރުން ނުވަތަ މިކަން ﷲ ތަޢާލާގެ ޙުކުމްތަކަކީ ވެރިމީހާއަށް އިޚްތިޔާރު ލިބިގެންވާ ކަމެއްކަމަށް، އޭނަ ބޭނުމިއްޔާ އެ ޙުކުމްތަކަށް ޢަމަލުކޮށްފަ، ބޭނުން ނޫނިއްޔާ އެ ޙުކުމްތަކަށް ޢަމަލު ނުކުރަން، އެގޮތަށް އޭނައަށް އިޚްތިޔާރު ލިބިގެންވާ އެއްޗެއްކަމަށް ޤަބޫލުކުރުން. ނުވަތަ ﷲ ތަޢާލާގެ ޙުކުމްފުޅުތަކާ އެއްފަދަ ޙުކުމެއް ގެނެވިދާނެ ކަމަށް ޤަބޫލުކުރުން. ނުވަތަ ﷲ ތަޢާލާގެ ޙުކުމްފުޅުތައް ބަދަލުކޮށް، އޭގެ ބަދަލުގަ ވަޟުޢީ ޤާނޫނުތައް ހެދުން. އެއީ ވެސް ހަމަ ދީނުން ބޭރުވެގެން ދާނެ ކަމެއް. ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، أفحكم الجاهلية يبغون. އެބައިމީހުން ބޭނުންވަނީ ޖާހިލިއްޔަ ޒަމާނުގެ ޙުކުމެއްޔޭ. ومن أحسن من الله حكما لقوم يوقنون. ޔަޤީން ކުރާ ބަޔަކަށް ﷲ އަށްވުރެ ޙުކުމް ކުރެއްވުމަށް މޮޅީ ފަހެ ކާކު ހެއްޔޭ؟ އެންމެ މޮޅަށް ޙުކުމް ކުރައްވަނީ ﷲ. ﷲ އަށް އީމާންވާ، އެ ޔަޤީން ކުރާ މީހުން އެކަމަށް އީމާންވާނެ. އެބައިމީހުން އެކަން ޔަޤީން ކުރާނެ. އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، ومن لم يحكم بما أنزل الله فأولئك هم الكافرون. ﷲގެ ފޮތަށް ޙުކުމް ނުކުރާ މީހުން ދަންނާށޭ، ފަހެ އެބައިމީހުންނީ ކާފިރުންނޭ. އާދެ، ފަސްވަނަ ކަން ނުވަތަ އެންމެ ފަހު ކަމެއް ގޮތުގަ އަޅުގަނޑު މިތާގަ ހިމަނާލަނީ ދީނަށް މަލާމަތްކުރުން. ﷲ ތަޢާލާ ބާވާލެއްވި ޝަރީޢަތަށް ނުވަތަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެންނެވި ކަމަކަށް މަލާމަތްކުރުން. އެއީ އޭނަ ދީނުން ބޭރުވެގެންދާނެ ކަމެއް. ﷲ ވަޙީކުރައްވަނީ، "ولئن سألتهم ليقولن إنما كنا نخوض ونلعب." ކަލޭގެފާނު އެބައިމީހުންނާ ސުވާލުކޮށްފި ކަމުގަ ވާނަމަ އެބައިމީހުން ބުނާނެ ތިމަންމެން ކުޅެ މަޖާކުރީއޭ. ﷲ ވަޙީކުރައްވަނީ، "قل أبالله وآياته ورسوله كنتم تستهزئون." ތިޔަބައިމީހުން މަލާމަތްކުރީ ﷲ އާ، އެކަލާނގެ އާޔަތްތަކާ، އެކަލާނގެ ރަސޫލާއަށް ހެއްޔޭ؟ "لا تعتذروا." ތިޔަބައިމީހުން ޢުޛުރު ނުދައްކާށޭ. "قد كفرتم بعد إيمانكم." އީމާން ވުމަށްފަހުގަ ތިޔަބައިމީހުން ކާފަރު ވެއްޖެ. އަދި މި އާޔަތް ބާވާލެއްވުނު ސަބަބަކީ، ތަބޫކު ހަނގުރާމާގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީންނާ މެދުގަ ބަޔަކު މިބުނަނީ، "ما رأيت مثل قرائنا هؤلاء أرغب بطونا." އެބައިމީހުންނަށްވުރެ ވަކި ކާއެއްޗެއްސަށް ފޯރި ހުރެ، އަދި ދޮގު ހަދާ، އަދި ދެ ލަޝްކަރު ބައްދަލުވާ ހިނދުގަ، ކާފަރުންނާ ބައްދަލުވާ ހިނދުގަ، އެބައިމީހުންނަށްވުރެ ވަކި ފިނޑި ބައެއް ތިމަންނަމެން ނުދެކެމޭ. ޞަޙާބީންނާ މެދު މިގޮތަށް މި ބުނަނީ. އެހިނދު އެތަނުގަ ޙާޟިރު ހުރި ޞަޙާބީއަކު ދަންނަވަނީ، ތިބާ ތިހެދީ ދޮގޭ، ތިމަންނަ ތިވާހަކަ ﷲ ގެ ރަސޫލާ ހަމަޔަށް ގެންދާހުށީމޭ. އެހިނދު އޭނަ ﷲ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހަމަޔަށް ދޭއިރު ﷲ ތަޢާލާ ވަޙީ ބާވާލައްވާފަ ވަނީ. އާދެ، ޢަބްދުﷲ ބިން ޢުމަރު ވިދާޅުވަނީ، ތިމަންނަ ދެކުނީމޭ އެބައިމީހުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޖަމަލުކޮޅުގަ އެލިގެން ތިބެ އާދޭސް ކުރަމުންދާތަން. ތިމަންނަމެން ކުޅެ މަޖާކުރިއޭ، މަޖަލަކަށް ބުނި އެއްޗެކޭ. އެހެންނަމަވެސް އެކަލޭގެފާނު ވިދާޅުވަމުންދިޔަ ﷲ ގެ ވަޙީ ބަސްފުޅު، "أبالله وآياته ورسوله كنتم تستهزئون." ތިޔަބައިމީހުން މަލާމަތްކުރަނީ ﷲ އާ، އެކަލާނގެ އާޔަތްތަކާ، އެކަލާނގެ ރަސޫލާ މެދުގަ ހެއްޔޭ؟ "لا تعتذروا." ތިޔަބައިމީހުން ޢުޛުރު ނުދައްކާށޭ. "قد كفرتم بعد إيمانكم." އީމާން ވުމަށްފަހުގަ ތިޔަބައިމީހުން ކާފަރުވެއްޖެ. ލޮބުވެތި އަޚުން، ހަމަ މިއާ އެކީގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ ކަމެއްވެސް އެބަ. އެއީ ތަކްފީރު ކުރުމުގަ ނުވަތަ ކާފަރު ކުރުމުގަ އަވަސްވެ ނުގަތުން. އާދެ، ތަކްފީރު ކުރުން ނުވަތަ ކާފަރު ކުރުމަކީ ޝަރުޢީ ޙުކުމެއް. އޭގަ ބަލަން ޖެހޭ ވަރަށް ބައިވަރު ކަންތައްތަކެއް ހުރޭ. އެވެނި މީހަކު މިވެނި މީހަކީ ކާފަރެކޭ އެ ބުނުމުގެ ޙައްޤު ކޮންމެ ކޮންމެ މީހަކަށް ނެތް. އެއީ ވަރަށް ބޮޑަށް ބެލުމަށްފަހުގަ އެކަމުގެ އަހުލުވެރިން އެކަން ކުރަންޖެހޭ ކަމެއް. ކޮންމެ ކޮންމެ މީހަކު އެވެނި މީހަކީ ކާފަރެއް، މިވެނި މީހަކީ މުރުތައްދެއް، އަނެއް މީހަކު ދީނުން ބޭރުވެއްޖެ، އޭނަ މިކަން ކޮށްފި، އެއީ ދީނުގަ އެކަން އޮންނަ ގޮތެއް ނޫން. އެހެންވީމަ ތަކްފީރު ކުރުމުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ، އެކަމުގަ ރުޖޫޢަވާން ޖެހޭނެ ޢިލްމުގެ އަހުލުވެރިންގެ ކައިރިއަށް. هذا سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليه، وجزاكم الله خيرا. السلام عليكم ورحمة الله وبركاته.